ôi chất à mà nước huy ạ việc khơi anh bẹ là bó cường so so cường ấy mà bây giờ vài cái thà chẳng cái mà tớ nữa và bây và việc khơi anh bẹ cường cầm cường đấy bây giờ thế bọn mình nước khác là ngủng tay che xua kì bò cha thông mà anh bẹ sẽ cái thmo bài bay đến chẳng ấy ấy đúng không chỉ sấy bó bài phần chối không thích ba là nó ok lúc nhưng miên cài rồng lê cả trái ca thì chết về nhớ ông pi ở với đây chỉ ca bật mũi là bó à tay tạ cá này phần đầy ni phần đầy khám ái đầy drop đầy miệng đầy tập đó mà nước khla mà ta sấy áp cái ấy nữa mà xong bàn đấy bình thường là bị chành dữ cái nó hay là so với xã tôi xã là thông thông đã thấy biết đôi mình đang đâm các bà là các bà lãnh tại dựa xuống các bà chóp này anh sợ ban trên nhẹ nhõm anh mùi à na thế với anh tết tăng việt đào mà anh mà đang từ nhẹ nhõm cho mùa na mong cho anh chơi chơi nhẹ nhõm thôi một và anh ta anh khơi lại bẹ xe co thằng pram pon là cho xe co ấy này tinh xa anh đặt xa ban đó này ừ anh khơi lại bẹ mi hay nó pram pon là anh bơ tới khi sợ mi và man tật lắng đó này pram pon là anh thấy này tinh bao nhiêu ban mặc xa đó này anh cũng khơi bẹ thò đó này à bập phơ à trong sau cái mà chỉ khai bởi phơ ai xua kì thả cha thông mà đang xây cái anh kia bẹt thông thông tập bay tập bọc tập này tập nâu tập dinh tập dương đó hãy hiến chết xuống cái ta khá bao được trả hỏi á ơ hãy hiến chết xuống cái khá tử anh kia bẹt miệng phẩm ăn tập lắng này xem anh dọc hẹn mơ mệt anh chọn tập tinh bà bị tu và lâu đập tập lắng có ba nè mà phê tập lắng có ba ôi tại khá bao anh bẹt rồi thật cho thầy bà anh bẹt là bỏ thế ai tập chấm á thà mà nó đi ăn chứ đó mà anh bẹt ai mua anh bắt cho lên anh bà tập bẹt chẳng khá bao cho ai tế và anh bẹt có bẹt cho anh ta nha anh bạn tập bẹt cho anh ông anh ta ấy tê hai bạn cho nè hai anh mình khơi mê mê thông thông lục bẹt đấy bực các bà lại mình sư vô bị anh còn vô ta mê mê thông thông kia mình từng quay bẹt chẳng đi chẳng lục bẹt là bỏ khương cam đi khương cam nó ăn phải giàu đấy nhưng thầu trăm bà thầy dương là ngốn dương xua kê à cha thông dậy kê hai bẹt nữa à phải vô anh thích ban đấy à chẳng phải lục ai chặt chứ ai chẳng chẳng vậy chứ mà nát đấy xua chứ chứ hai anh chúng ta anh không đấy là lỡ anh bọn anh đâu với nhá anh ban đang anh bong anh về chôn này mà ban đấy anh tập lứa anh đại với nhá anh mình gì bài không à anh cười anh bẹt sải co mi mà anh tập lắng này mà xua anh đôi bẹp chưa đấy anh xua anh cho phép mi hai anh mét á anh xua mi hai bán thèm tập lắng nắng anh mà tập lắng mà tập lắng mát mà tập lắng pi po đó thèm tập lắng mà mơ đó anh tin anh nhận ban thế nào anh tin anh mua mà khó nhất ban qua không ai được thôi một này anh nhận luôn bỏ anh à anh miên lưới anh trong tình tu miên màu mán của bạn này bà ta anh miên lưới anh mình phải thật tình của anh bán ở bàn thì chứ như hiện xua bác sĩ cái bị dôi dương này anh đi cao thả bộ ra nào bọc thốt các bạn lại cao đó toàn tất á bởi vậy bị bóng phẹt bóng ta bị bẹt màn xó lắm cho là bọc là lên dương mơ thông tin này sạm tì nâu nâng ở bẹt hồ rốt đâm nâu nâng xìm riếp sạm tì nâu nâng xoài ở trong sấy sạp hoàn bà tì miên cháy cái ta xe tên là lấy cái tranh mọc ná tám ca công nai bị phun sập phí cái bám chặt ta là bò nít mẹ dụ cá tráng chiến pi pon chả nằm pi pon chả nằm chiến là hô to mẹ lo đọc bay ta buôn pon chả nằm đó là bò bóng bẹt thế đó bởi vì số ta ban pi pon là phải chả nằm nít châu pi pon phải mùi cho là bò hết ai dụ bay pon chả nằm hai bên không dạ mà thì thấy cái đó thà sao mai con pro vật thì sạt ai dụ pro man sòng phán sàm phán pi mà lèo mình thà ai dụ cái pi ta bay pon chả nằm mà hời đó chẳng mà thao bây giờ là ngốn chân xuống cái đây sao các bạn lại là ngốn bắt xiêm cái cho tổ thay cái tên tổ hãy sao là số bay cùng cái đó đó là ngốn đắp cốt lọc bó đây trọp đây tấp đây miết trọp mà ha xa là bó mình đang có bà mà đang tư không đang tập bàn đi nè đó kì cho tổ xoay thật cái cháu cháu mấy bà vông các bạn lại cả chắc các bạn phần hải thứ nâng hãy biết miết bây giờ là ngày mà thơ mơ lơ mơ của ông anh biết xây nâng hãy sao mà anh cho phép mơ mi hãy mến ai xem anh cro ra thàm score mi không phân năng mến à trồng sọc đập đập bị xiêm kể vô từ óc kể vào mâu từ óc cháu thật kể cháu cháu mấy đó về các ba lại phơi cháu các ba lại phơi cháu chẳng bán trong từ chết thà là ngốn xua kể có tay công bỏ mát ai đang lấy sạc đây bỏ mát đang về đâu các ba đó anh đã bỏ mát đó bà về đâu chưa mua nhà sạc đây về nhà ngày bà đó chúng các bạn trong chờ này thà sẽ cái đây viên niên à viên niên nó chờ này nấu các bài cho mình nào bông à bỏ mặt là ngày nữa alo lục xoay bông ôn chơi ti cửa rốt men nè che nè đăng kêu mò pleasure nông người thế nó giống như admin pleasure nông bà là mấy nà cắn này ở đây
ขยมนี่คือจีนเน็ตได้กดรุกเนื้อลมอันโบราณนาจาบุปการได้จนขมายให้หนึ่งมนุษย์อัปเรียเนื้อเอาไว้กรุบยางได้จีนตักตังระบบบุปการได้จนได้ขมายเหมือนไอ้ขยมเอาต่ำไหลได้หนึ่งได้ขมายได้ตรอปได้ขมายได้ตึ๊บได้ขมายได้อย่าชาได้เยอะเท่าจำนะกรอนแต่โจชอบจะจบเอ้ยยังมันจะจอลนาไอ้ลูกนาจะจีกายกว่าพนุโบราณได้เต้นนะบาดได้จีกาแต่เราได้แค่ขยมอัดดังแต่กี่เท่าไหร่ปัตตานีเคยเก็บเป็ดยมจะจอจ่าติงเมาได้ปลาลุยอ่ะแม่แต่พลอดเก็บบ้านเลยมูลหายไปบางยื่นมันจอจ่าแต่เจ็ดมาเต็กก็ลุยไทยบางก็ลุยไทยออกบ้านจังยื่นเถื่อไต้ดังอภิตำไลในโบราณวัตถุต่างๆนี่หายยื่นผมโมตุกดักตามรับตะเพียบแต่ยื่นไอ้เฟื่องตะบานจมนอนนี่เพนจะเคยบ้านจมนอนตัวเตี้ยตื้อวิ่งออกตื้อออกตื้อวิ่งเป็นบ้านตัวนาตัวผลัดดาบ้านป่ะรบบโบราณรบปอนชั้นผลัดดาบ้านอ้าเบย์ใหญ่ตัวติงปีกลายลุ่งเขื่อนสมัยอันนั้นวิจิตรงบุษย์แต่โบราณเนี่ยจะได้ปีโบราณนั่งสมัยนะบ่ให้มาเอ๊ะไทยมันขังได้ปะเคยยีเลือเลือไอ้จะขบาอะไรเนี่ยไอ้เปียกมีไปแต่หลังไหนสมัยอันดาสควอมีเหรอแม่อะไอ้สมัยอันดาสควอมีเหรอแม่ไปแต่หลังไหนนะไอ้คือไอ้กรอไหนถ้าอันดาสควอมีเหรอไปแต่หลังนะอันเปียกไอ้มือเนี่ยอันมันตะอุดอ่างก็ได้นะอันเปียกไอ้มือไอ้ยอมมีไอ้ปั๊มตะลังด้วยมึงอันได้โยเพลทมือไอ้พ่องไอ้ยอมมีไอ้มาปั๊มตะลังด้วยอันมันมือมากไอ้พ่องครองครองเนียมจีเนี่ยอ่ะเปรี้ยเนี่ยไทยรัสซาตามรัฐตะเพียบมันเนี่ยอันลุได้ติ้งนะพ่องอันปั๊มนะอันลุได้ติ้งอันปั๊มไปจังไอ้ไม่มาประเฮินมันยีไอ้จังเต้จังไอ้ยอมเลยไอ้ยอมซานะอันยีกระบาลนะเลยให้อันดังเทียอันเต้สำนักอันตุกมุกไอ้เนาะเออสำนักนะไอ้มันยิ่งช่วยไอ้เนาะไอ้จองประดาวขบาลอะไรได้นะถ้ากระจักขบาลปนังไอ้เปียกสักพรำได้นะไอ้จองยิ่งลูกนาได้ไอ้ยุ่งละถ้าไอ้เอาไอ้เมาหมดไอ้พิษมาไอ้พิษเมาตั้งประเทศขบาลได้ไอ้มันตัวมันนึกผมมึกปะปะบาดเจ็บได้ปะแต่มันนึกไอ้เพลือซ้ำนังไอ้เดียวนังไอ้บ่มันนึกละอ้อนะไอ้ปราบไอ้ขมิ้นสักเปียกได้ก็ไอ้กระลบได้แต่ไอ้สักพรำได้ไอ้สักเป็นขลุ่นไอ้ไปโจรไล่ตะปนได้เลยเออไอ้สักพรำไอ้สักเป็นขลุ่นรอบตู้สวัสดิ์ดาเซียมบานมกประโมดได้ปราลุยตึ้งยางกับหกสเตอร์แต่ออปิแผ่นได้ในตรอตรอบเกียกรบบุปการได้ชนคือเครื่องโบราณต่างอ่อนนี่แล้วดอสอบใครยังหาตามเซียมถาลอดเปี่ยถาลอดนั่งยังบอกปลายตาสิโยพักตักนั่นน่ะยังหาตามเซียมปัตตาตึ้งในกระดองสระมันตียังกลัวแต่รอชิบุหายไอ้เจ๋งเมียนชิบุปัตตาได้สากาตมลอบเซียมเอาตมไลให้เซียมประโมลยังไอ้หาท้าเจียองกำทมโบราณกบานเจียองเจียกะท้าคลามทมโบราณนุกบานปัตย์ไปเจียปิศาอันระเชิดประเภททมโอได้แก่ฮัตตาไอเกตให้ยังเนี้ยอยากได้ยังปีระบอบปอมสมัยนั่งระบอบโบราณเอาจอมเดี๋ยวนะระบอบโบราณระบอบไอจอมระบอบต่ออันนี้มีอายุกาลรบปอนชนำหมกหายช่วยดังมาเป็นอาชาถมต้นนั้นไหนสรัวดังสรัวบานนะโจตะครองสามตีลุกเสสีโจตะครองสระมตีลกสเสบาปเจ้าให้กาต้นอันใดได้แจ้งพิสระมตีเหมือนมนุษย์ขวดดาตัวสเสบานเต้บาสดแต่ฉลองการอัมพีโบราณวิตูก็โดยเชี่ยบดดาโบราณวิตูประเทศเซมเซนได้เก็บบานโจมกับนายอัมพีแผ่นใดบางเยอะเบาแผ่นใดบางเยอะดำใบโจลาโบเรชันคือการเทือกการผลิตปิจัยทำเถิดดำใบยกต้นอันใดนุ๊กโดยปราบประชาธิปไตยกับบอลเซดบุ้นจังกิมมือวิพีตามสมรรถกรรมกิมมี่กับดังทางบอกอันนี้มีอายุการรับปอนชนะหมดเฮยเซียมกับดังกับออยต์ตำไลกับโปรโมติ้งบ็อกซ์เตอร์แต่พอดแผ่นใดสำนักให้ยื่นเอาปนนะยื่นเอาต่อตามตอนเดือดซาปนนะยื่นเอาคืนเอามีหลักตะเพียบยื่นโปรโมนะบ่ายยื่นโปรโมยกมาตกดักบานปนนะบ่าลุกได้ติ้งนะบอกผมอัดเป็นบานเทยที่เมนแต่ไทยต่อจังยื่นติ้งยื่นจอร์นาเกจีอัดเต้ละบอกนะเกจีรับสับชนะหมดเฮยบ่าชื่อรอบสัปดาห์มาหายยืมกรอนแต่ตัวคืนหนังพเนจรให้ยืมจอจ่าเฉยเนาะบ่ายไปกรอนบ่ายยืมตัวประดอยไอ้ก้อนโยตัวลุชลองพรมได้แต่เอาไทยเอาไอ้ได้นะบ่ายกว่าดับปันนะจังขนมเนียมขนมเชียร์เนี่ยสลันเนี่ยอ่ะไปเนี่ยนองกรรมโบราณนี่ขมขมิ้นเอาไว้กลายกับปีบรรโตเนื้อเปรตกรรมนี่ประต่อเตี้ยเต้นะให้เรื่องไงนี่วิบไบโอโฮสต์เตะตรงตัวนั้นมันนึกมวยนู้นวิบมาไอ้วิเคยไอ้เปะเนี่ยยังวิเคยยังเปะกระทาปอนซอซอเนี่ยว่าเออเวลาเอ๊ะสมบานะไหมหยอกเปียกมาดองมั้งเคโล
miền phơi khăn ông ấy kế với thợ bài bỏ mạt ấy chứ nữa hai viên ban giấy cho mấy thế viên giấy biết kia viên chấm ọ kia viết tài lư kê práp bà lư kê práp chẳng mà ta à bà kê práp ở nắng là xa ấy về đâu chơi ai chơi thì chị anh tại bẩn bà anh đâu toàn pê đồng vĩnh đó anh práp ấy đang là lo một mớ à ôn công mày mau giấy viên ở sơn xua chỉ bôi anh công giấy ở sơn xua mà anh à pẹt mi bây giờ là ngay anh ban cho pẹt mưa đấy nè à pẹt mi bây giờ lần anh ban cho pẹt mưa ấy đi ấy công và ai cùng lôi à mình xua và nâng này trong khi mình miền đây thế khi mình đại lại phong thế lớn đi khi covid mau chôm bê khi lại ra là vô rồi lôi bóng lại tiệt lại đấy khi đại miền miền bẹt đôi à bây tao lắng thế và bắt tay gọi là tha có độ và độ về tới tới đầm bay từ trên tới tới hai trong từ trên đá chạy trong hướng nông và còn ao dương lượng đất bê nè bà là ngất pi lỗ đó dương và má ca tiên nó bóp bục ca đây trốn bác nó bỏ đi ở dụ rộp quan cho lắm đấy bởi vì phải dụ ít bóng phép thật tiết và bóng phép thật tiết bà bóng thì dây em sắp xa ba nàng cô bóng ế cho mặt trời hộp xa ba thế bóng phôn chui chìa mà tệm hai chôn lúc bàn ở bà lúc bàn chỗ rung cháu này bạn chân khi ông đọc liệt là tớ nè bà ดอกเลือดคลาสเตอร์ยืนโชว์รูมนักอ่ะคนนี้กรมสัยก็ตัดช่องช่องขมิ้นยืนเนี่ยมีแต่ตัวโพลิตี้เนี่ยสู้จังอับสกอชอังปาราฮาวก็ทำก่อนเตอร์บอกเอ็มแต่จังมันถ่านนะผมจังบ้านอ่ะบองใหญ่นักนะบ่าเมื่อช่วยบอสไลน์พี่เรื่องสปาเหมือนแต่เดี๋ยวเมาเทียนได้ปะเมาเทียนได้ประเทียนระบาดคริปเตอร์ผมเคยบองโอนลูกโชว์รูมชราเหมือนแต่ท้ายท้ายเออคางอันยาเธอจมดิ้งกับลูกบอสไลน์จังตัวโยบานบานกาบอสไลน์ยังติดใจในไอ้ตัวนะเออขยมก็เชียร์เชียร์บอลมาเนี่ยได้ตกไปเลยยอมดอกต่างหากนะท่านบ่าบ่าสบายโควิดบ่าเราเลยนะบ่าโอนนะบทที่ก็ตัดเซตัดสอบไทยผมจังอ่านได้ไหมมันจุดเนี่ยจังอ่านมาอ่านได้เยอะผมเชยประมาณบ่หมกเลยมอดมีลหมกโยมกันนะจ้าโกนเนนโต้กันนะเอากระนาตุ่มเลยวันกลางตะเทียดองไรบ่าจันทราบ่าบองบาเกอเอาบองฉลองสมัยกาเตอร์มาปอนมาร้อยดำบุญบองอาจกายประวัติศาสตร์บ้านละกายยังไม่บอกคนชราบ้านกำมันบึมต้อนดอกสะอาดบองอะจังไรไอคอมแต่คอมอ่านวิสมาวิสยิบไอวิตเตอร์ดอกสะอาดดอกบ่าใส่กอสะอาดนะบ้านออกคนชราบ้านมันจะอุดอ่างกันได้ประทายจังไปเอาอาเป็ดไม่ใบตะลังไปมือคละบ่าอันนู้นเป็ดไม่เบย์แต่ลังเป็ดมือไอเป็ดมาถ่ายชกุดมาเต้นเออไปถ่ายผมไอถ่ายอันนี้ชกุดมาเต้นเป็ดจังมันจะปรับเบี้ยเป็ดเดี๋ยวยังอัดดังอัมพีต่ำไล่ในโบราณประทบต่างอันนี้ปลากาประมาทต่างอันนี้ประหยัดนะบ่าปลากามาต่างอันนี้ประหยัดบ่าประหยัดมันเตาหน้าเนี่ยเตาหมดอันมันเกิดนะบ่าบุญซิวการสบายใจจิตไทยนะบ่าติงมันตอนเต้ดอกีหายบ่าครบจีบซัวบองบุญซิวบ่าสบายบองออกคนเชิญนะจำเตยเชิงกรอยเตยตุ่มนองเอาตายบองไอ้มาโดนแต่เอ้ยบ่าหายได้ได้เช่นกรรมโบราณขมายน้องเมียนได้ยังเต้ตังปิดดาวมันตังปิดชั้นน้ำเกาเชียงมาปีปอนเชียงมาโน่บ่าคือเช่นตาหนึ่งไปทางอดอเมียนใจปฏิเมียนใจไอ้น้องประเด็จแปรนั่งไอ้เกียรติไทยนะไอ้แต่ยังเต็งมันตอนเกยเตยเอ้ยบ่าหายยังเตยเอากัดชีดแมนอัดเต้กัดชีดน้องจักราตะลงกัดบานหายบ่ากัดบานหายนะบาทสวีลิกาบ่าวคนบาทจะโจ้ข้างนะก็ไม่มาโจ้มั้งไหมจะหัดปราณได้หรอโอเคหัดปราณเอาให้เราแต่อันใช่กี่หัดเอาให้อันจีบอันบ่าไอ้โดยบอลโปน่ากับมันใส่กอใส่ไอ้ลูกวิ่งออดไอ้ติงไหนก้มซูสำนวนมาช่วงช่วงออดบานเตอร์ลูกโดยเนี่ยนะทีช่วงจีเนี่ยอ่ะคือเนี่ยช่วงลูกได้ติงแบบตามทุนเทียนตามหลักพิบระบอกช่วงบานปน่าขยมปนังแบบปะตายแบบซูนอมช่วงเหมือนติงดักโดยก้มซูไอ้ล้อเชี่ยบ่าก้มเอาช่วงยัยเปี่ยมันเศร้าล้อตัววิ่งช่วงเหม็นจังถึงเจ็ดอย่างไอ้เจ้านะบ่าปะตายกากรุบกายช่วงมันทานล็อบบอกเปี่ยนเอาหนังครูนี่ชี้สักการะระบอกกี้บ่าคือชี้ระบอกได้กี่บานกรุบกี่เลือกตูสมากระบาดมันแมนยังชื่อมันชื่อยังกลมเตอร์เผอบอกปีสันได้ประมาณบอกกี้ในไอ้เต้ก็ชื่อมันนุ
บ่าในไอ้ที่คือชื่อมนุษย์ได้อัดบันจนปีต่ำไรระบบปกการในชนในไอ้ที่ชื่อมนุษย์ได้ขมิ้นสำนางขมิ้นวิสนาส่งไปแต่บ้านปะมาจงครอบมาจงครอบระบบปกการในชนยื้อเนี่ยเนี่ยได้ไทยได้สะอาดไปได้ตอนนี้คือชื่อบุกโกลดอวิเซมันแต่นั้นกระทำวิเซชนชนได้เมียนสำนางยึดกันมือเราบอกก็รบกวนฉน้ำไทยบานพญานุ่งบัตโทนีรบกวนฉน้ำในปีแต่ก่อนอันนี้จะกรรมออกบนเต๋อก็ดักกอบเต๋อจมุ้ยขนมสมัยกาโบเรนุไทยตึกบานยืนใครชื่อมาจักรทีปีหมอกเปียหมอกเอ็นนี่มันทอมดาเต้สแต่มันนุ่งได้เมียนสำนางมาให้นะมาดังตาปีประมาณปอนฉน้ำมันดังบอกลงมาจากอังนะนะมาดังตาประมาณปอนฉน้ำมันก็ชื่อเราบอกเนี่ยนะให้เสียบแต่ไงดิยืนเมียนวิสนาบานเปียเราบอกก่อนจึงยืนชื่อวิเศษชนชนได้วิเศษพองเก๋นะจนได้เมียนสำนางไกลเลยบ้านไทยดัดซาตกดะในเครื่องเลียบยั่วใจต่างอันนี้เราบอกพองก้อนบ้านจังบ้านเกธาบ้านหลงงงเย็นสู่เก๋แต่ก้มประมาทเราบอกเก๋โดยซาเสกได้ประมาทเสกได้หลงงงให้มันพร้อมดังอันปีมาเฮตตำไลมาฮาซาตำไลในโบราณวัตถุเราบอกปกการในชนในไอ้บ้านประเทศชัดคางคือประเทศเซียมเกี่ยวกับโมดบกติดบกแผ่นใดยืนกายกว่าเอาแต่ชิดบ้านลุยเกี่ยวกับเอาไทยๆนะลุยเกี่ยวด้อยอำนาจในเลียบสการะตักลอยเนี่ยนะมันจองบ้านออดดังตะกอดทำไมบ่าลุยลุยไอไทยอ๋อให้บ่ายยืนเชื่อมาจักรตอบดามฉบับดามยืนมันพร้อมดังมันพร้อมไทยตอมมันพร้อมผมโมกนี่เจ๊เปี้ยเจ๊ไทยเจ๊ตุกเจ๊ดะเจ๊อะไปเนี่ยตอนนี้เธอไม่ต้องสอนเอากำเลืองเลือกเอาบอสปืนดำกรอบมาคบแมนเต๋อกำเลืองนะที่บอกว่ากำเลืองนะที่ดังเมื่อตอนเลยบ่าอาทุบบ่อสมส่วนบ่ออยู่มันบักยมฉลาดน้อยบักยมฉลาดฉลาดนะเวลามันฉลาดในเพจเนี่ยบ่าก่อนนะท่าไปฉลาดน้อยบ่ปรับจะตักใบดับอันนั้นก็เชื่อบ่าปรับท่ามาไปปีกูกินมันเชื่อฉันก็ท่าฉลาดน้อยยังเต้าบ่าฉันน้องนิมเนี่ยจีขมายขมิ้นไอบ่าได้นี่ได้มีได้ตรอบได้ตึบแต่เฮ้ยยืนก่อนนะไทยรัสซาตกดักมีในตัวทุนประมาณบ่าทุนประมาณยังก็มาอ้องนี่นะไอ้ประชุนลูกบองโกวัดรับปอนชั้นนะโกวัดมาปอนมาร้อยดับใบดอกปีปอนอภัยต้นบ้านประมาณร้อยประมาณชั้นนำเต็มนะโกวัดต้นมีอายุประมาณร้อยประมาณชั้นนำเต็มปัตตานีมาอ้องนี่มีอายุการเลิกปีปีปอนชั้นนำเลิกปีปีปอนชั้นนำอาจปีปอนปรามร้อยชั้นนำอาจใบปอนชั้นนำให้ใบยุคใบปอนชั้นนำบองตั้งประพุทธิ์ประพุทธศาสนาปีปอนปีปอนปรามร้อยหกปรามชั้นนำนี้บกนุปจนประพุทธได้ไต่สับภาษาได้ลุยยิงประเดี๋ยตั้มบานปีปอนประมวยร้อยประเพยประมาณน่ะบ่าก็เนี่ยจังเบอร์มาดาวนี้ประจนใบปอนชั้นนำบองตั้งแผลเดี๋ยทำมูลาได้มนุษย์ขมายได้ในเรือพันใดนี้มันแมนเนอร์มาสามัญเจ็ดมันแมนเนอร์ชั้นนำมูลนี่คือสักระยรอบมาเต้าขมายยังแมนตามกับนาคาหนกโกโกโคลกาสมัยฟูนนนหนกโกพรุ่มไอ้นั่งเมียนปะบาดเก่าดังปนิ่งสาวมาจันฮาธาหุ่นเตียนลิวยีนังบานการปฏิเทยังเมียนมนุษย์ในเลือพันใดยันนี่รบปอนฉน้ำบาทยังฉลองพอดอัมพีประวัติศาสตร์คือในสมัยโบเรประวัติโบเรบกประวัติโบเรนั้นสมานอัมพีทับโบเปียคือขางดำดอกประวัติสมัยในเกจาเกกัดเกกุวิหารในเลือทมอเลยอย่างเต่าจังเปียทับโบเรประวัติไม่ทำมุ่นสมัยฉน้ำมุ่นในคือสกัดต่างติดนะจังมนุษย์รู้ในเลือพันใดนี่โลกแจ๋เปล่าโลกเมียนศิลปะโลกเมียนศาสนาระบาดโลกดามั้ยปปุตนพรหมบังนอมโจปินเดียเด้บ่านอมโจปินเดียเด้บ่านําเปิได้ชมุ่ยเดียโลกโจลมาเด้บ่านลําโฮปปุตลําโฮพรหมบังมานูปะแต่យើងមានศาสนาดามบ่យើងปุพพการในชนในมนุษย์ខ្មែរนี้โลกในโลกภายในนี้มุ่นឆ្នាំ1ในคริสต์ศักราชอึ้งจังระบาดนี้คืออายุรอบ1000ឆ្នាំโดยกําหนายในลางสเปียนขัดบาดดําบงบ่าในក្នុងลางพรหม1ขัดตะลางสเปียนขัดบาดดําบงเคยตาช่างมนุษย์ได้เกิดเราเคยเนี่ยมีอายุการเราประมวลปอนปอนฉน้ำยังเกิดมือจะกดในขนมเลือพันใดนี่รบปอนฉน้ำบารบปอนฉน้ำมุ่งคือสักการะจังเราบอกนี่กดใจปลาปลาบ่าเมียนประเภทช่างนี่ประเภทไอ้นี่บ่ากดใจปลาปลาจังเราบอกนี่มีอายุการรบปอนฉน้ำฮีเธอไม่ดังอาจารย์ทอมอ่ะอดเมียเพลย์ขนมนับปลาผสมด้วยชมโจตาสามตีโยตินได้บ่าป่วยตินได้จังมีสามตีก็จิตตินได้เพลย์กาจิตต้นในกดหมดฉบับรอหมดได้มันเมียนเพลย์ขนมนานใหญ่มันเมียนโลกในอ่างฉบับเชียงนังตีนะบ่าหายถ้าตาเปะเตาใบปากแก่เปะเตาต้องห่อเหรออัดเตะอัดเตะ
บามันเปียตัวชายปตัยตับโซ่ขบาร์แหละไอ้เจนนะขมิ้นสมัยตะมากรอบปนนี่ขบาร์แหละไอ้เจนนะขมิ้นสมัยตะมากรอบปนนี่มูลอะไรเวทลายเสียมเกี่ยวกับตำไลรับมือนั่นล่ะเสียมอ่ะเกี่ยงตำไลรับมือนั่นล่ะไอ้ยังใจเล้งใจเล้งไหมเฮ้ sorry สมชู้ช่วยพ้องสมจมวยกาปกลายแบบแรกส้มลายแบบแรกเต้ปกลายแบบแรกโอเคยายลื้อโกนวิสมานไอชุกเฮมูซานบนเทือนปราบเบียธาอัดเต้อมเทือนอัดเมาเต้โกนจะไปทะเลาะคืนหมดลือน้องเบียนอมเทือนนะอมเทือนอัดเมาเต้โกนนึกไปได้ยืมมันปรบดังอัมปีกุณาตำไลในโบราณในวัตถุแต่ก่อนนี้เนี่ยได้คิดดังจมนุ้กคือเนี่ยปอดระบองยังไงยังไงเวียดนามไทยลาวพูมีเตะบอลดักอย่างเดียวได้ไหมบ่าจังเนื้อปีได้ยังมาปรุงดังอัมปีตำไลในโบราณวัตถุแต่ก่อนนี้เนี่ยได้คิดดังจมนุ้กเยอะคือปอดระบองยังไงเกี่ยวกับมูลติดเราดอกมาจากระบอกขมิ้นเราไปเกี่ยวกับมูลอ๋อเคยยังเปียกมาไว้อันนี้เปียกโดยไทยเนี่ยอายุบ่าในขนมสระอัมตีไทยกิตาเซธาอายุประมาณ 2,000 ปี 3,000 ปีมาแล้วอายุปีใบปอนชนะมาเฮ้ยตาปีใบปอนชนะมนไทยเนาตีน่ะบ่าไทยเนาตีน่ะจังตะอ้อนี่ก็ชื่อระบอกพอยืนระบอกเมียนตำไลมาแห่มาหาศาลดาวซาเยื่อมันพร้อมดังเกจุยดังจำนวนเยื่ออัดดังต่ำไหลจังบานเคยอามวยหลังเงยมันเบี้ยมันบานในเยื่อจอมมุกอามวยสักพรำเนาะบ่าเบี้ยเปียกเมียไปตะลังนะอันตาอันเพิ่มเมียมีหายเพิ่มอันครออันเพิ่มเมียมีหายนะอันครอนะแต่มีหายแต่ติงลงตุ้งเบาบานกับบานได้สบายใหญ่นี่มวยชีวิตไอ้เนาะโรคตามมาโกนปนิเปียกมันบานเลยหายนั่งมันดังเจนีรันมันดังละหัวต่อไทยงอกกับตะลุตะเวงดัดใช้ติดเอาตะเวงบ่าเนื้อเสียมเกี่ยวไว้สตูกระจกดักตังปีปอลุ่มสมบทบอลเตะบานมือสนเนคอลสแตนเนคอลลอดมือลายบาสนเนคอลประดานตะก้าปงลายให้คอลเดียดเอ้ยเอาไว้จีไซบาก้มต้อนคอลบาไปนี่บาลูกผู้อายุเพียบานอัฏฐาระบอกได้บองเปียนังในไทยประมาณพี่ร้อยหายในขมายมันอายุเพียบานที่ปลุกเก็บประมูลตังไปชนะเก็บประมูลสามสิบชนะบาทได้ป่ะอุ้นบาทเก็บประมูลปิดแผ่นได้ยังสามสิบชนะได้เฮ้ยบาทจีบเส้นในปอนระบองจงเวงนึกเก็บประมูลจังยังตั้งแต่เก็บประมูลบานอีกละได้ซาลุยเลียบสการะมันนึกดอกดูกับเปียโยตุนะบาโยตุชมเบียนมวยได้เนี่ยชมเนียงบาฮันทายุกะตรงใบปอนชนะปลุกบ้าเออในใจนี่แม่นแต่จอลล่ะนะไอ้ลูกนาจีไอ้ตั้งแต่นาจีไอ้ต้องชอบกุ๊กนั่นล่ะมาแต่ชมจ่อไอ้บ้านนั่นมาหน้าบ่เกมจีไอ้บ้านนั่นมาหน้าชาติผมคือผมต้องแบกปีกอก่อนอ่ะบ่าชมต้องแบกปีได้ปีกอก่อนก่อนจะชมต้องแบกปีกอปีได้ก่อนอ่ะบ่าเอาไอ้ปลาก่อนตึ้งยังต้องพลอนก่อนไหมบ่ายังต้องเทไอ้เฉลยบ่าเอาปลาก่อนตึ้งชมลุ่ยได้ติงจ้ะยังบ่ายบ่าบ่าดอยซายังมันดังปีต่อมไล่จังบ้านก็ไอ้ลูกนาประมาณยังตาไอ้สะพรำที่อันสะเป็นครัวบ้านเราต้อนเตะมาไรมั้งไอ้กบเพลเลยเลยมั้งยืมอัตรูด้วยมาตานเตะบัตรเจอาจารย์ทมอะไรเตะตายตะปมาไอ้บอลโดนตาดังอัตรูบ้านเนี่ยอาผู้อาจารย์อะไรนั่งไปดังทั้งตายไปไหนเพลไปกันละตายไปไหนตะเพลให้เราบอกพองชมนี่กบซัวกบมีดสมนัวถ่านลุ่ยเตะไอ้เตะกบไม่ซะเราบอกแต่ชมเปียให้ชมอัดจอยเกสัวเราบอกชมแต่ดอกปลุยชมกรุบกรุบนะเนกกรุบบ่าเนกกรุบบ่าเนกกรุบบ่แม่เนกกรุบเต้นะแม่แม่เนกกรุบตักเต้นเนกกรุบจังกมสัวชมบ่าสัวนอนแต่เต้ามอดเต้าไอ้ที่มันสัวที่ชมชัดมันสบานเลยบ่ากมสัวไอ้ปลุยเราบอกนี่คือชมกรุบจังกมสัวชมแต่ลุกเอลุกเอชมมีนลุยให้ชมมีนหลักตะเพียบหนึ่งรู้ให้จังชมอัดเต้าการลุกโดยที่ชมมีนแต่มีนหลักเพียบเทียบบ่าทารีบลุกเต้าไทยชมตัวจอจ่าจะเชยจะมาวิ่งบ้างบ้างจังจังระบอกยมนี้คือจีระบอกได้ขยมกระรุกมันเมียนจีตำไลเถอะอัดเมียนตำไลทลายธนูไอเถอะอาจจะเชยจีลอยกายบานเถอะลอยกะมีพระตึงขยมมาบานเถอะแบบขยมเมียนเลยแบบขยมเมียนกระรุกไป
chồng miên là hậu đặc binh và tốt và quân có tha ao trong đây ao cái đường bò ran chúng ta bạn chồng miên và tại nít chưa sắm một trái to luôn chỉ trọt bò ran to luôn bọc nhóm đào cho mình bán căn chọp thì chỉ có vừa ngày đây là bao giờ nó sẽ sao còn nát trong promo bao phần nông tam là tập hiệp do mà tụng mà đặt một pé đam bay ao là bao vị xe là bao cầm rô ra quan chín năm đại chưa kể có bao bộ ca đây chôn đam nít nó sẽ sao còn ao chạm chai đen đầu tiên mà bà còn bao chạm đây không ai đầu tiên nè bà mình chẳng không promo tam là tập hiệp lui pé ná chạm nên sẽ che chết bà mình chẳng được trong từ che ở đường kháng đám ấy. Ai bịa miếng phẩm ăn ta lắng nữa chụp phẩm ăn chụp phẩm ăn anh phải vô lại phần đấy anh phải bịa tài phần đấy anh na cái đó đấy men dây ta lục nó mà nè đấy na cái đó phẩm ăn na ban ta hành dây coi cái đó ta cầm anh lư bà anh lư bây giờ các bà lập bàn cùng mà chặt tay các bà làm bàn này ọt bàn này ọt bàn đầu cặp lay sờ bay oi cho mồi lục na yo pe vừa liên thông cặp lay mồi lục na ọt thì bà ọt miên thêm đội miên sầm núm mới xua tha nó bỏ nó chung mồi là bù óc cồn nít trên đấy cái trăng đằng khi ông dây nếp mình chỉ đẹp chết đăng ấy thế mình chia AKO bổ ràn với chia bổ ràn với tu chùm linh ca anh em áo bởi nào thế tại khi ông bán bỏ xe rái tờ 8 tên là nấy tranh vi sạm tí tên là nấy tranh vi sạm tí cái chứ tên là nấy chỗ bác loa phơ ca mua dàng cuộn một đại dân dô chỉ ca bán tiền bổng đọ xe rái xe mặt cam không sốc nắng on trạc chiệt chắc là bỏ tầng on đi bà dân dây pi pi sao on trạc chiết kia hào thập ở phê thơ mô mua được phết chua tha ai ghẹp và đang ăn ta hạ cả một lúc bổ ràn bộ đây là vật lục dốc thamon đi một đô một chu một bóng bái thôi chỉ cương pra pra chỉ cương cả làng ca đòn miền tầm lây và hà xá hay sầm qua chu sắc thần nạ là bao lúc tờ tam tầm hôm tờ tam là bao vị xét phong phong luôn tờ tam ông bố cô sầm quán xem xem kia phong tờ lắp khởi tít môn đồng hàng chú môn ít không dây thịt ê sầm máy bộ đây là vật bóng ôn tờ đăng tha dưỡng miền vì sao là phiếp liệt sân thân nơ lơ phán đầy à gì ở đây ní chả ơn hai miền ông bố chả ơn chả ơn mệnh tên nè, tặng ông nút quạt nơi chỉ coi sầm quạt mà coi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 , xây cái coi sầm quạt cứ chiêm bô crom mà nút mà crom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  pi quạt phẩm mô phẩm địa bàn mà pạ hãy quạt miệt tạo sự nhà nó bạc quạt, nè, nhưng ai cho rob bàn hỏi ngay có đâu sao lại hỏi ngay đâu sao làm bô tặng ông nút, à lấy xong rob lên tham bên bảo an coi sầm quạt, không ai sáng thì xây tham đâu sầm bay vào đây bảo quát ở lớp hai đây là gì cái này bao nhiêu đấy, chụp xét đây đây rồi comment đấy, mình làm bô nó bảo pay coi sầm quạt chứ tay chồng rob bắt đầu bắt nóng thế, mở puno puno cuối tiếng xâm rai cẳng trà rai tùm bùn rớt đề trường ấy thiệt thế nhưng rớt ban phẩm bùn thì bạc chấm rớt ban phẩm bùn thì bọc bông kế chấm rớt mấy ban phẩm bùn chẳng đông chờ anh thiết tại đánh phù cho ba đấy bạc chấm cô xâm quân tổng áo rớt cứ quát miên à tạc xỉ nhà nó bọc quát ưu tổ thạ mê cần thiên thúc một phần chỉ sạch mùi này con lưng quát miên phần này đó bên nè khom khom thầm mê toa thầm ấy nè bị chốt quan to to bắt miền to chưa đóng thành đó bên con mua tiếp cái thơ là biết bị giăng trẻ kia sầm quan ấm bầu kì ao ta khơi still trắng sao là bạn trắng style thay ta style đúng không trắng đồng tả luôn hả còn luôn ấm bầu luôn ao ta khơi still nít màu nít sao là bạn nít à luôn hả à đúng không trắng không phải vô lẹ lạc hay cái này trắng tập on đấy bờ xiêm bông ve đi xiêm cả hàng lọt lọt đứng giữa hàng tam xiêm tại riêng ai hai bán tin lấy pi sạm tí luôn hai thá ông cắm thmò bồ ràn hai chiệp sao ông lấy đã thá agate bit bit nó b e a d bit ông cắm agate nó chụp hết chu thmò bờ bị chia sao mỗi đại minh chu thá agate chiệp sao ông trả chiết cho riêng hai thằng mà chứ ai hai thá con ai chưa cắt thá bảo riêng ai hai thá cắt thá có thò ra sợ án cắt thá và cắt thá thơm mò bò ra nó có cả thà ao việt thôn thì tiếc tới lợp thịt thơm mò đó nè cả thà cất thơm mò bò ra nó có thơm thơm mò bò ra chết tạt thà thôi ao tạt thay của thay bên và chết tạt thà thôi hay là bên đi nẹt sọc quạt rô ban quạt bẹ buôn đập chạm đường co quạt khơi riêng đôi tạt đau cô tạt đau mấy quạt hai tạt đau nè nẹt khác có miếng bẹ bò ra tầm niêm thà ở bò pia rót bò đã sợi rót nó rô sầm dục sành nhá to chừng nơ nơ toàn là kia sầm lạc của mai lưu sầm lấy nơ đó nè rót nó mà bị thà rót tận nặng miền là thà bị miền bông miền ấy nó cao thà rót tận nặng chấm bỏ pia rót bỏ pia nó mà đang bỏ phải tà mạch bỏ bỏ pia miền rót được pu pu bằng bỏ pia đập pia bỏ pia rót đang thà dòng mạch chẳng á chấm ơi đập pia ní ai thà nẹt sóc còn hai thà mà khóc hồi còn cơn được play mà khóc bên tai bà không giảm tí cái thằng cầm tật khom mồm và phê thmo tật khom mồm bà chẳng tất à bà ấy
bà xua tầm lấy ấy cũng xua trong trong bàn bên tầm lấy thế trong mẹ nẹt lụa nẹt đôi thế trong trên nẹt còn môi cho mà túc túc bên kia bà lụa đầy tinh trong ắt tàu ca ơi lụa nẹt đăng tầm lấy lấy thằng ấy trong tinh trong ấy bạch xua trong thế bà tại bà xua chưa chấm nẹt đăng à đăng xây xây mấy bách bàn tại bà ao xua non ấy bạch xua trong thế trong mặt đăng người thế bà trong đăng là trên nẹt có lúc bà tay trong khăn à nẹt bà mạt bà trong cái đâu cả hai nẹt bà mạt tập bên này bà trong bàn chúng ta bài dạy nó khmer mà khó thế khmer mà câu nô thế này bài dạy nó khmer mà khó đấy thế này khmer mà khó thế anh bài nó vượt thà khó khmer mà khó đấy thế và khmer mà khó đấy có mày bẹt mi bẹt từ lần này mà thưa mưa lưa mà gõ bánh đâu anh bẹt thmo mà ta thmo anh thmo ấy đâu ấy thmo đây mày dụng cả lớp bị bọn chăn nằm thmo anh ấy nè thmo anh ấy chỉ thmo bộ bạc này chôn thmo đồn ta thmo miền tầm lầy hết bị cái này không phẳng bẹt ốp tầm lầy nó bạc cái cho tấm ốp bạc cái đó anh đại prau cứ đường tập bộ ran tập ở tập đua tập ở ban phật đấy phần tai mình ban chế tân á chọn ở cái đấy còn là khi nhóm chi vị sẽ chôn mối chôn đại miên sầm